కాఫీ తాగండి. లేదండి పర్లేదు, కాలుతుంది కదా. చచ్చా, జాబ్ లాంటిది ఏం లేదు. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ? సిక్కు లేకపోతే సరే. హాయ్ సార్, పక్కా పర్సెంట్. పరంపరలు తలబట్టాయి పడగొట్టండోయ్, గరిష్ట ధర 30,000 కట్టాడండోయ్, తలొచ్చితే తల పోగొట్టే సరదానండోయ్, వినంబర వ్యసనానందా తరిమేయండోయ్, పరంపరాలు పరంపరాలు. సైలెన్స్ ప్లీజ్. సైలెన్స్ ప్లీజ్. भैया बनाओ, एक और डोसा बनाओ, अच्छा बनाओ. బండి మీద తిప్పి తిప్పి పాపం చికెన్ ఇన్నా ఎట్లా ఏడుస్తుందో. పెళ్లి చూపులు కొండలలో నెల